నేనండి మీ కేడర్ అదేనండి కొండతర్రాజు. ఎలాగొన్నారు, బాగున్నారా? ఈ వర్షాకాలంలో దగ్గు జలుబు రావడం సహజమేనండి. ఈ దగ్గు జలుబు వచ్చినప్పుడు మా గిరిజన ప్రజలు ఒక చెట్టు కాయలు అనేది వాడతారండి. అది మీకు తెలియపోవచ్చు. ఈ రోజు ఈ వీడియోలోనే మీకు చూపిస్తాను. మొదలైతే ఇలా ఉంటుందండి. ఇదైతే చాలా చిన్నది. ఆకైతే ఇలా ఉంటుందండి. జామాకలా కొంచెం పెద్దగా ఉంటుంది. అలాగే పూత అయితే చూడండి చాలా పసువుగా ఉంది. ఇది అయితే పిండి చూడండి, ఒకసారి చూడొచ్చు. అలాగే కాయలు అయితే ఈ సంవత్సరం చాలా బాగా కాసాయండి. గుత్తులు కాసాయి. ఇక చాలా ఎక్కువ కాయలు ఉన్నాయి. ఈ కరక్కాయలు కోయడానికి అయితే చాలా సిద్ధంగా ఉన్నాయండి. ఈ కోసుకొని ఇప్పుడు మనం ఏం చేయాలంటే మనం ఎండబెట్టుకోవాలండి. ఎండిపోయిన తర్వాత మనం మార్కెట్లో అనేది అమ్ముకుంటామండి. ఈ కరక్కాయ దగ్గు జలుబుకి ఎలా వాడతారో పూర్తి వీడియో డిస్క్రిప్షన్ లో లింక్ ఉందండి. అలాగే మా ఛానల్ కానీ నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. మరి మీకు గంట సింబల్ నొక్కండి. ఇట్లు మీ కేడర్ కొండతర్రాజు. నమస్కారం.